హాయ్ హలో నమస్తే వెల్కమ్ టు అవర్ ఛానల్. నేను అంకిత. ఈ రోజుల్లో చూసుకుంటే చిన్న పిల్లలు తక్కువ ఏజ్లోనే మెచ్యూర్ అయిపోవడం చాలామంది పేరెంట్స్ అయితే వరీ అయిపోతున్నారు అనమాట. ఎందుకు అంటే లైక్ మనం ఎప్పుడు 13 ఇయర్స్ 14 ఇయర్స్లో అమ్మాయిలు మెచ్యూర్ అవ్వడం చూస్తున్నాము. కానీ నవడేస్ చూసుకుంటే 8 ఇయర్స్ 9 ఇయర్స్కి కూడా అయిపోతుంటే వాళ్ళ పేరెంట్స్ ఇప్పటి నుంచి అమ్మాయి ఎంత కష్టపడాలా అని పేరెంట్స్ అయితే చాలా బాధపడుతున్నారు. అండ్ అందరూ మనం తీసుకునే ఫుడ్ వలన, జంక్ ఫుడ్ కావచ్చు, ప్రిజర్వేటివ్ ఫుడ్ వలన అవుతుంది. కొంతమందికి అయితే హార్మోనల్ చేంజెస్ కూడా ఎందుకు ఇంత చిన్న ఏజ్లోనే తొందరగా వచ్చేస్తున్నాయి అనేసి చాలా వరీ అవుతున్నారు. సో ఇదే టాపిక్ పైన నాతో పాటు డిస్కస్ చేయడానికి కేర్ హాస్పిటల్స్ నుంచి న్యూట్రిషనిస్ట్ సుష్మా మ్యామ్ ఉన్నారు. ఆవిడతో మాట్లాడదాం. నమస్తే మ్యామ్. నమస్తే. ఎలా ఉన్నారు? ఐఎమ్ గుడ్. హౌ ఆర్ యూ? ఐఎమ్ గుడ్ మ్యామ్. సో నేను ఈరోజు తీసుకున్న టాపిక్ అయితే వచ్చేసి ఇదే మ్యామ్. చాలామంది పేరెంట్స్ అయితే వరీ అవుతున్నారు అనమాట. మా పాపకి 8 ఇయర్సే ఉంది, 9 ఇయర్సే ఉంది, మెచ్యూర్ అయిపోతుంది, అసలు ఎందుకు ఇలా అవుతుంది అంటే వన్స్ అమ్మాయి మెచ్యూర్ అయ్యింది అనేసి అంటే ఆ ప్రాబ్లం మనకి తెలుసు, కంటిన్యూ అవుతూనే ఉంటుంది. అండ్ అంత చిన్న పిల్లలకి ఎట్లా కేర్ చేసుకోవాలి, మనకి 1 మంత్ నెలసరి వచ్చినప్పుడు అనేది కూడా వాళ్ళకి తెలియదు. సో ఇది చూస్తే ఫుడ్ వల్లనే మెయిన్ ప్రాబ్లం అనేసి అంటున్నారు. సో దీనిపైన మీరేమంటారు? అది ఫుడ్, ఎస్ ఆబ్వియస్లీ అదొకటి. అండ్ ఓవరాల్ లైఫ్ స్టైల్ కూడా. ఇప్పుడు పిల్లల్లో ఏమైంది అంటే అవుట్డోర్ వెళ్ళి ఆడుకోవడానికి ఎవ్వరూ రెడీ లేరు. ఎవ్రీబడి వాంట్స్ సెల్ ఫోన్స్, గేమ్స్, టీవీ. ఒక యాక్టివిటీ అనేది కూడా లేదు. అండ్ ఫుడ్ కూడా మేజర్ రోల్ ప్లే చేస్తుంది. అంటే చిన్నప్పటి నుంచే హెల్దీ అనేది స్టార్ట్ చేయాలి. సో వాళ్ళు ఏది అడుగుతుంది, జంక్ ఫుడ్ కానీ, ఐస్ క్రీమ్స్ కానీ, పిజ్జాస్ కానీ, బర్గర్స్ కానీ, సో టూ మచ్ ఆఫ్ సాచురేటెడ్ ఫ్యాట్స్, బ్యాడ్ ఫ్యాట్స్, ఇలాంటివన్నీ చాలా ఇంటేక్ అనేది ఉంటుంది ఈ రోజుల్లో. అండ్ స్పెషలీ కొన్ని స్టడీస్ లో మనం చూస్తున్నట్లయితే ఇప్పుడు జనరల్ నాన్ వెజ్ తినేవారైతే ఈ హెన్స్ కి ఇవన్నిటికి కూడా దే గివ్ హార్మోన్స్ అన్నమాట. సో దాని వల్ల దేర్ మజిల్ విల్ బిల్డప్. సో ఇలాంటివన్నీ జరుగుతున్నప్పుడు ఈ పిల్లలు కూడా అలాంటి ఫుడ్ తీసుకుంటే కూడా ఇదే అని చెప్పలేను, బట్ దేర్ ఆర్ సమ్ ఇన్సిడెంట్స్ అనమాట. ఇలా హార్మోన్స్ ఇచ్చిన చికెన్ కానివ్వండి, మటన్ కానివ్వండి, సమ్ ఎగ్స్ కానివ్వండి, సో ఇలాంటివి ఎక్కువ ఇంటేక్ తీసుకున్నప్పుడు ఇలా అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంది. సో అందుకని మనము హోమ్ మేడ్ అయితే చాలా బెటర్. ఓకే, ఎనీథింగ్ ఇంట్లో చేసిన ఫుడ్ వాళ్ళకి అలవాటు చేస్తే చాలా మంచిది. దాంతోపాటు ఒక బ్యాలెన్స్డ్ డైట్ అనేది వాళ్ళు కంపల్సరీగా ఫాలో అవ్వాలంటే అట్లీస్ట్ మిల్క్, కాల్షియం ఇంపార్టెంట్ గ్రోయింగ్ ఏజ్ లో. సో మిల్క్ అనేది అట్లీస్ట్ 2 servings ఆఫ్ మిల్క్ తీసుకోవడం. అండ్ ఫ్రూట్స్ అనేది చాలా మంది చిల్డ్రన్ తీసుకోరు. సో ఫ్రూట్స్ ఆర్ వెరీ ఇంపార్టెంట్. ఫైబర్ కంటెంట్ కోసం, వైటమిన్స్ అండ్ మినరల్స్ కోసం. సో అట్లీస్ట్ 1 or 2 ఫ్రూట్స్ వాళ్ళకి కంపల్సరీ డేలో ఇవ్వాలి. దాంతో పాటు డ్రై ఫ్రూట్స్, నట్స్, ఇలాంటివన్నీ దీస్ ఆర్ హెల్దీ ఫ్యాట్స్ అన్నమాట. సో ఇందులో ప్రోటీన్ ఉంటది, ఫైబర్ ఉంటది, హెల్దీ ఫ్యాట్స్ ఉంటుంది. సో డ్రై ఫ్రూట్స్ అండ్ నట్స్ కూడా రోజు వాళ్ళకు కొన్ని ఇస్తే చాలా హెల్దీ. అండ్ ఎక్కువ వెజిటేబుల్స్ కూడా తినరు. వెజిటేబుల్స్, ఆకుకూరలు, ఇలాంటివన్నీ వాళ్ళ డైట్ లో ఎక్కువ మనం ఇంక్లూడ్ చేస్తూ ఉండాలి. నాన్ వెజ్ ఇవ్వచ్చు, బట్ ద థింగ్ ఈజ్ మనం ఎక్కడి నుంచి తెస్తున్నాము అండ్ వాళ్ళు ఏమైనా హార్మోనల్ ఇంజెక్షన్స్ వీటికి ఇస్తున్నారా అనేది కూడా చాలా ఇంపార్టెంట్. సో అలాంటివి ఇంక్లూడ్ చేస్తే ఇలా ఎర్లీగా మెచ్యూరిటీ రావడం ఇదంతా కూడా మనం చూస్తూ ఉంటాం. అంటే మనం ఇప్పుడు చూసుకుంటే లైక్ చికెన్ ఇవ్వడం వలన హై ప్రోటీన్ వస్తుంది మనకి బాడీకి. కానీ ఇప్పుడు మీరు చెప్పినట్లే ఇంజెక్ట్ చేసిన ప్రతి చికెన్ అవైలబుల్ ఉంటుంది మనకైతే. సో దట్ అంటే మనం చికెన్ ఏ క్వాంటిటీలో ఇవ్వాలి అంటారు పిల్లలకి? క్వాంటిటీ అంటే పర్వాలేదు, వాళ్ళు ఎక్కువగా ఏం తినరు జనరలీ. మనం వీక్లీ 1 or 2 ఇచ్చిన ప్రాబ్లం లేదు. బట్ అదే చెప్తున్నా, వాట్ కైండ్ ఆఫ్ చికెన్ మనకు తెలియదు కదా, హౌ దే ఆర్, వాళ్ళు ఎలా పెంచుతున్నారు ఏంటి. ఒకవేళ చూస్తే ద బెస్ట్ వే వచ్చి కంట్రీ చికెన్స్, అది కూడా హోమ్ గ్రోన్. అదైతే ఇంకా అంటే పెంచే వాళ్ళకి తెలుస్తుంది, దే డోంట్ గివ్ ఆల్ దట్ థింగ్. వాళ్ళకి మంచి గ్రెయిన్స్ ఇచ్చే పెంచుతారు. అలాంటివి అయితే చాలా మంచిది. ఓకే, బ్లైండ్లీ మనం పిల్లలకు ప్రాపర్ గా కుక్ చేసి పెట్టొచ్చు. సో ఎప్పుడైతే ఇలాంటి ఫార్మ్స్ యునో దే గివ్ హార్మోన్స్ అండ్ గ్రో చేసే అలాంటి ఫార్మ్స్ ఉంటే దెన్ వీ హ్యావ్ టు బి వెరీ కేర్ఫుల్. అదే మనకు తెలియదు అనమాట. సో అందుకని ప్రాపర్ గా కుక్ చేసి అయినా అట్లీస్ట్ వీ నీడ్ టు గివ్ దెమ్. కొద్దిగా రా అట్లా ఉండకుండా ప్రాపర్ గా దాన్ని కుక్ చేసి అలా మనం పెడితే బెటర్. అండ్ ఎగ్స్ చెప్పాను కదా, దోస్ ఆర్ వెరీ హెల్దీ. మనం అట్లీస్ట్ రోజుకి ఒక ఎగ్ అయినా సరే బాయిల్డ్ ఫామ్ లో ఇస్తే చాలా మంచిది పిల్లలకి. ఓకే, అండ్ అంటే ఈ ప్రాబ్లమ్ ని మనం డైట్ తో కంట్రోల్ చేయొచ్చు. స్పెషల్లీ జంక్ ఫుడ్స్ అని చెప్పాను కదా, జంక్ ఫుడ్స్
ఇవన్నీ అవాయిడ్ చేయాలి. Okay. అండ్ చిప్స్ కానీ ఇలాంటివన్నీ ప్యాకెడ్ క్యాండ్ ఫుడ్స్ ఉంటుంది కదా, దే ఆల్సో హ్యావ్ లాట్ ఆఫ్ ప్రిజర్వేటివ్స్. Yes. సో ఇవన్నీ ఉంటాయి, కలరింగ్ ఏజెంట్స్ ఉంటాయి, ఇవన్నీ ఉంటుంది కాబట్టి ఓవరాల్ చిన్నపిల్లల హెల్త్ పైన ఇంపాక్ట్ అవుతుంది. అండ్ నాట్ ఓన్లీ దిస్ ఎర్లీ మెచ్యూరిటీ అండ్ ఆల్, వాళ్ళకు తొందరగా డయాబెటీస్ రావడము, థైరాయిడ్ ఇష్యూస్ రావడము, PCOD ఈస్ ఆల్సో వన్ ఆఫ్ ద కన్సర్న్. Yes. ఓకే, ఎర్లీ ఏమంటారు PCOD కూడా రావడము, అంటే దే ఈట్ సో మచ్ ఆల్ ద జంక్ అండ్ వెయిట్ పుట్ ఆన్ అయ్యి ఇట్ లీడ్ టు PCOD ఆర్ PCOD విల్ ఇంక్రీజ్. ఇట్స్ లైక్ అ సైకిల్. Yes. సో ఆల్ దీస్ ఉంటది. అండ్ కార్డియోవాస్కులర్ డిసీజెస్ చాలా ఎర్లీ స్టేజ్ లో రావడం. ఇప్పుడు చూస్తే చాలా యంగ్ ఏజ్ లోనే కార్డియాక్ అరెస్ట్ అండ్ దే డజంట్ లుక్ వెరీ ఫ్యాట్ ఆర్ ఒబీస్ అట్లా ఏమీ ఉండరు. నార్మల్ ఇండివిజువల్ కూడా కార్డియాక్ అరెస్ట్ రావడము, ఇవన్నీ కూడా వీ నీడ్ టు స్టాప్ ఇట్. ఎప్పుడు వెన్ ద బేబీ ఈస్ గ్రోయింగ్, చిన్నప్పటి నుంచే వెన్ యూ స్టార్ట్ గివింగ్ హెల్దీ డయట్, బ్యాలెన్స్డ్ డయట్, లాట్ ఆఫ్ ఫైబర్ ఇన్ దే డయట్ విల్ హెల్ప్. అయితే మేము ఇక్కడ చూస్తే మనం లైక్ జంక్ ఫుడ్స్ వలన కూడా పిల్లలు ఏమవుతున్నారంటే ఓవర్ వెయిట్ అయిపోతున్నారు. సో ఓవర్ వెయిట్ వలన కూడా వాళ్ళు ఎర్లీగా మెచ్యూర్ అయ్యే సిమ్టమ్స్ ఏమైనా ఉంటుంది. దట్ ఆల్సో క్యాన్ బి వన్ ఆఫ్ ద రీజన్స్ ఉంటది. ఎర్లీగా యునో తొందరగా వెయిట్ పుట్ ఆన్ అయిపోయి, అండ్ వెయిట్ విల్ ఇంపాక్ట్ ఆన్ హార్మోన్స్. సో ఆ హార్మోన్స్ పైన ఇంపాక్ట్ ఉంటది కాబట్టి ఇలాంటి ఛాన్సెస్ కూడా చాలా ఉంటది. నేను చెప్పిన ప్రకారం ఇదే కాకుండా థైరాయిడ్, డయాబెటీస్, PCOD అండ్ వన్ ఆన్ ఎవ్రీథింగ్ విల్ స్టార్ట్ ఆన్. సో బీయింగ్ హెల్దీ, ఫాలోయింగ్ హెల్దీ డైట్, అండ్ చెప్పా కదా డైటే కాకుండా బీయింగ్ యాక్టివ్ ఇస్ మోస్ట్ ఇంపార్టెంట్. ఇప్పుడు చెప్పిన వాళ్ళు ఎవ్రీబడి వాంట్స్ టు వాళ్ళ ల్యాప్టాప్స్ తో, ట్యాబ్స్ తో, ఫోన్స్ తో జస్ట్ వాంట్ వెళ్ళి ఆడుకోండి అంటే కూడా నోబడీ ఇస్. సో ఏం చేయాలంటే స్కూల్స్ లో కూడా దే హ్యావ్ టు గివ్ టైమ్ ఫర్ సమ్ గేమ్స్, స్పోర్ట్స్, ఏదైనా కంపల్సరీగా ఉండాలి. సో దాంతో పాటు ఇంట్లో కూడా దే హ్యావ్ టు మేక్ ఏదైనా స్పోర్ట్ లో జాయిన్ చేయించడము. డాన్స్ అయినా పర్వాలేదు, షటిల్ పర్వాలేదు, క్రికెట్ పర్వాలేదు, వాలీబాల్, ఎనీ కైండ్ ఆఫ్ యాక్టివిటీ. సో చదువు ఇలానే కాకుండా ఇప్పుడు చూడాలి ఒలింపిక్స్ లో వెన్ వి కంపేర్ విత్ అదర్ కంట్రీస్, మన వాళ్ళు ఎక్కువగా ఇంపార్టెన్స్ ఇవ్వకుండా ఓకే స్టడీస్ అని చెప్పి ఇంపార్టెన్స్ ఇవ్వలే కాబట్టి వీఆర్ నాట్ ఏబుల్ టు రీచ్ అట్ దట్ లెవెల్. యా. ఓకే, అయితే మేము ఇప్పుడు కొంతమంది ఒబేసి అయిపోతున్నారు చిన్న ఏజ్లోనే. సో అలాంటి ఇప్పుడు గర్ల్స్లో చూసుకుంటే ప్రాబ్లమ్స్ కూడా చాలా ఎర్లీగా వచ్చేస్తాయి. సో దట్ అంటే వాళ్ళు ఫుడ్ తీసుకున్న ఫుడ్ వలన కూడా కాదు, అది హార్మోనల్ చేంజెస్ అని కూడా అనుకోవచ్చు. సో అలాంటి వాళ్ళు వెయిట్ రెడ్యూస్ అయ్యే అవకాశం ఏమైనా ఉంటుందా? చాలా ఉంటది. ఓకే, విత్ డైట్ అండ్ ఫిజికల్ యాక్టివిటీ ఖచ్చితంగా వెయిట్ తగ్గొచ్చు. ఇప్పుడు జస్ట్ ఒక బ్రేక్ఫాస్ట్ వాళ్ళు తినకుండా గ్లాస్ పాలు తాగేసి లంచ్ కి ఎక్కడైనా పేరెంట్స్ తో బయటికి వెళ్ళినప్పుడు ప్రోడక్ట్ నేమ్ తీసుకోవద్దు, బట్ జంక్ ఫుడ్ ఇట్లా తినడం కానీ, వీ హ్యావ్ లాట్ ఆఫ్ ఓపెనింగ్స్ అవుట్ సైడ్. సో అలాంటివి తినకుండా వెన్ ఎవర్ దే ఆర్ గోయింగ్ అవుట్ క్యారింగ్ ఫ్రమ్ హోమ్, లైక్ ఎనీథింగ్ అట్ హోమ్ చేసుకున్నది ప్రాబ్లం ఏం లేదు. స్నాకింగ్, డ్రై ఫ్రూట్స్, నట్స్ ఇలాంటి స్నాక్ చేయడము. ఓకే, సో నేను చెప్పిన ప్రకారం మిల్క్ ఈజ్ ఇంపార్టెంట్ ఫర్ గ్రోయింగ్ ఏజ్, బాయిల్డ్ ఎగ్ ఈజ్ ఇంపార్టెంట్, అట్లీస్ట్ 1 or 2 ఫ్రూట్స్ కంపల్సరీగా తీసుకోవాలి, డ్రై ఫ్రూట్స్ అండ్ నట్స్ తీసుకోవాలి. కూరగాయలు, ఆకుకూరలు అంటే దే వోంట్ టేక్ ఇట్. అండ్ పిల్లలు కూడా జస్ట్ నట్స్ తినండి అంటే తినరు. సో వీ క్యాన్ మేక్ ఇట్ ఇన్ అ స్మూదీ ఫార్మ్. అంటే ఒక మిల్క్ గానీ ఆల్మండ్ మిల్క్ తీసుకొని యూ కెన్ యాడ్ బనానాస్, డ్రై ఫ్రూట్స్, నట్స్ ఇవన్నీ వేసి యూ కెన్ గివ్ అ మిల్క్ షేక్ ఆర్ స్మూతీ అండ్ దే విల్ ఎంజాయ్ ఇట్. సో పేరెంట్స్ కూడా కొంచెం ఇనిషియేటివ్ తీసుకొని దే నీడ్ టు థింక్ డిఫరెంట్లీ అవుట్ ఆఫ్ ద బాక్స్, ఆలోచించి ఇలా ఇంట్లోనే ఎలా చేయాలనేది కొంచెం హెల్దీ వేగా తీసుకుంటే బెటర్. ఓకే, థ్యాంక్ యూ మ్యామ్. సో చూసారు కదా, నెక్స్ట్ మరొక ఇంట్రెస్టింగ్ టాపిక్ తో మీ ముందుకు వచ్చేస్తాను. అంటిల్ దెన్ వాచ్ అవర్ ఛానల్. దిస్ ఇస్ అంకిత.